কিছু মানুষ আছে রে ভাই, বুঝছইন নি, তারা এমন বাটে তুমার প্রশংসা করবো, আসলে হে তুমার প্রশংসা করের না, করের অপমান, কিন্তু তুমারে বুঝাইবো হে তুমার প্রশংসা করের। ধরউক্কা, তুমারে হে কইলো, "ইয়া আল্লাহ রে বা, তুমাতানর এখন যে সম্পদ অইছে, অলান খুশ অইছি, আল্লায় তুমাতানর মুখা মুখ তুলি চাইছইন। এক সময় তুমিতাইন যে অভাবো আছলা, তুমার বাফসাইন্তে যা কষ্ট করছইন, এইন এইন সাহায্য করছইন, আমরাও কত সাহায্য করছি, কিন্তু আইজ তুমাতানর সম্পদ অইছে, আল্লায় তুমাতানরে আরো সম্পদশালী করউক।" ইখান কইয়া হে তুমার প্রশংসা করছে না, হে তুমার অপমান করছে। বুঝানির চেষ্টা করে, তুমিতাইন আগে ফকির আছলা, এর গেছ থাকি, হের গেছ থাকি খুজি আনি খাইতা, আর এখন তুমাতানর কিতা অরে সম্পদ অইগেছে। হায় রে প্রশংসা। আর হতা আছইন কিতা কইবা জানোনি, "ইয়া আল্লাহ দোস্ত, তুই আগে যে সুন্দর আছলে রে ভাই, এখন যে কিলান অইয়া, কালা অইয়া, কিতা অইগেছত।" ইখান কইয়া হে তুমি আগে সুন্দর আছলা, ইখানর হে প্রশংসা করের না। হে বুঝানির চেষ্টা করে, তুমি যেলান আছলা অলান। উল্টা আরো তুমারে নার্ভাস করে। হায় রে প্রশংসা। মাশাআল্লাহ, মাশাআল্লাহ, হুনিয়া যে খুশি অইছি, তুমার ফুড়িরে আমেরিকানি দামান্দর গেছে বিয়া দিছো। মন থাকি অনেক দোয়া করছি, কই আল্লায় তুমার মুখা ফিরিয়া চাইছো। তবে আমরা কল্পনা করছি না ই ফুড়ির অত ভালা জাগাত বিয়া অইবো, কারণ ইগু যে বেসাইজ আছিল, দেখতেও অত সুবিধার আছিল না। বিয়া যে অইছে অখানও বউত্তা। যাক, আল্লায় তাইরে সুখী করউক্কা। ইখান কইয়া তুমার ফুড়িরে যে আমেরিকানি দামান্দর গেছে বিয়া দিছো, প্রশংসা করের না। বুঝানির চেষ্টা করে, তুমার ফুড়ি কুনু অবস্থাতে যোগ্য না আমেরিকানি দামান্দ, ইতা কিতা করে উনাদানে বিছিয়া বিয়া অইগেছে। হায় রে প্রশংসা। ইয়া আল্লাহ, তুই যে মুটো অইছত বে, ইতা তো কিলা, খালি মনে অয় খাস। তবে না, তোরে মুটো অইলে কিতা অইলো, তোরে যে মায়া লাগে, অনেকে মুটো অইলে বেসাইজ যে কিলান লাগে, তোরে যে সুন্দর লাগে। ইখান কইয়া তুমার প্রশংসা করে না, তুমারে বুঝার তুমি যে বেসাইজ। হায় রে প্রশংসা। মাশাআল্লাহ, মাশাআল্লাহ, তুমি A+ পাইছো নি রে বউ? হুনিয়া যে খুশ অইছে, ও আমার ফুয়া আইয়া কইছে, তুমি A+ পাইছো, হুনিয়া যে খুশ অইছে, ফুয়ারে কইয়ার, হে দেখরায় নি A+ পাইলিছে, আমরা তো কল্পনা করিয়ার না ইগে A+ পাইবো। তার মা বাপ দুইগু অশিক্ষিত, অউ ঘরো অত মেধাবী একটা ফুয়া জন্ম নিছে, আমরা খুব খুশি অইছি বাবা, আল্লায় তুমারে আরো বড় করউক। ইখান কইয়া তুমার প্রশংসা করছে না, বুঝানির চেষ্টা করে তুমার মা বাপ অশিক্ষিত বকলম, তুমারে অপমান করার চেষ্টা করে। হায় রে প্রশংসা। হুনিয়া যে খুশি অইছি গো, তুমার সংসার যে ভালা চলে, আল্লায় তুমারে চালাউক্কা। ভালা অইছে, ইগুরে তালাক দি ইবায় থাকি আইছো। এখন নতুন যে সংসার কররায়, খুব খুশি অইছি গো, মায়লা মন দিয়া সংসার করো। ইখান কইয়া বুঝানির চেষ্টা করে, তুমার আরোখান বিয়া অইছে, আর ইগুরে তালাক দিয়া তুমি আইছো, তুমি তালাকি। একটা মানষর তালাক অইগেছে, হি সংসার শেষ। পারলে নতুন সংসারর প্রশংসা করো না, ইখান করতা না, তুমারে বুঝাইবা। হায় রে প্রশংসা। ভিডিও শেষ করার আগে একটা কথা কই, কেউররে যুদি প্রশংসা করইন, মন থাকি করবা, প্রশংসার আড়ালে অপমান করবা না, ইতা বড় বাদ জিনিস। প্রশংসা করলে মন থাকি করবা, দোয়া পাইবা। ভালা থাকবা।